สวัสดีครับ เพื่อนๆ ของช่องอีสาน 108 1009 ทุกๆ ท่านครับ ก่อนอื่นก็ขอบอกว่าโปรดใช้วิจารณญาณในการรับชมรับฟังครับ เป็นเพียงแนวทางหวยรัฐบาลฮานอยครับ บ่สนับสนุนให้เล่นการพนันผิดกฎหมายทุกชนิดครับ มื้อนี้แนวทางหวยฮานอย วันที่ 2 กรกฎาคม 2564 ครับ วันศุกร์นะครับ มื้อวานนี้สายวิ่งสายรูดก็ได้เฮยาวครับ น้อยปกติเข้าวิ่งรูด 5 บนนะครับ VIP ก็เข้าวิ่งรูดบนล่างเลยครับ สายวิ่งสายรูดก็ได้เฮอยู่ครับ แต่ว่าสายเจาะเงียบเลยครับ บ่เข้า เจาะบ่เข้าครับ นานๆ สิบ่มีเจาะบ่เข้าครับ นี่แหละครับ มื้อวานนี้ให้ก็ให้เด่น 5 6 นะครับ เด่น 5 กับ 6 นะครับ วิ่งรูด 5 6 ตัวเดียวก็ 5 ครับ ก็มาน้อยปกติครับ 75 275 ก็มา 5 ครับ วิ่งรูด 5 น้อย VIP ก็ให้ก็มา 662 ครับ 66 ก็มาครับ แต่ว่าอยู่ข้างหน้า แล้วก็ 05 ล่างครับ ก็คือ 5 กับ 6 กับ 5 ก็มาเบิดครับ 5 6 มาเบิดครับ มื้อนี้มาตามต่อครับ วันที่ 2 กรกฎาคม 2564 ครับ มื้อนี้ให้เด่น 3 ครับ เด่น 3 กับ 2 ครับ เด่น 3 กับ 2 ครับ วิ่งรูด 3 ครับ วิ่งรูด 3 ฟันตัวเดียวฟัน 3 ครับ ฟันตัวเดียวฟัน 3 ระวังเบิ้ล 33 22 แน่เด้อครับ หวยฮานอยก็เบิ้ลเกือบทุกมื้อครับ สองตัวเจาะครับ สองตัวเจาะเป็นแนวทางครับ แนวทางเจาะ สิแตกหรือบ่แตกมาเบิ่งนำกันครับ ให้ 31 32 35 36 37 25 20 72 ครับ 38 ก็ออกดีๆ เด้อครับเด้อ กันไว้แน่ 38 ตัวหนึ่งครับ ครับ แนวทาง 3 ตัว แอดให้ 132 562 638 318 920 ครับ ก็ขอบอกอีกครั้งครับ หวยก็มีเข้าหน่อยเข้าหลายเนาะครับ มื้อวานนี่ก็เข้าสายวิ่งรูดก็ได้เฮๆ ครับ เข้า 3 ตัวเลยครับ สายวิ่งรูดเนี่ยเข้า 3 น้อยเลยครับ เบิ่งแล้วถ้าถืกอกถืกใจจั่งใด หรือบ่ถืกใจก็ติชมมาได้เด้อครับ คอมเมนต์เข้ามาได้ ถ้าถูกใจก็อย่าลืมกด Subscribe กดไลค์ กดแชร์ กดกระดิ่ง เพื่อเป็นการแจ้งเตือนคลิปต่อๆ ไปครับ ขอให้ทุกท่านโชคดีครับ สวัสดีครับ